만나면 좋은 친구 MBC. 오늘도 안녕히 주무셨습니까? 이 잠이 보약이란 말처럼 충분한 잠은 우리 몸과 마음 건강에 상당히 중요한데요. 그런데 이 밤잠을 설치게 만드는 불청객이 있습니다. 바로 오늘 만나볼 코골이와 수면 무호흡증이 되겠습니다. 네, 단순한 잠버릇이 아니라 엄연한 질병인 코골이와 수면 무호흡증. 어떻게 진단하고 치료할 수 있을지 오늘 TV 메디컬 약손에서 자세히 살펴보겠습니다. 네, 오늘 도움 말씀 주실 건강 주치 소개해드리겠습니다. 이비인후과 허성재 교수님이십니다. 안녕하십니까? 네, 안녕하세요. 네, 흔히 수면장애라고 하면 잠을 잘 듣지 못하는 불면증을 가장 먼저 떠올리실 텐데요. 네. 꿀잠을 방해하는 코골이, 또 수면 무호흡증 역시도 엄연한 질환입니다. 먼저 어떤 질환인지부터 살펴볼까요? 네, 우선은 코골이와 수면 무호흡증을 알려면 상기도라는 단어를 알아야 됩니다. 상기도는 숨길인데요. 그냥 생각해보면 우리가 숨을 쉴 때 코에서 폐로까지 가지 않습니까? 그럼 상 위쪽 부분입니다. 그래서 목 위쪽에 이쪽에 공기가 통하는 통로입니다. 그래서 이제 코하고 코 뒤쪽 공간인 비인강, 그 다음에 목 뒷부분인 인두, 그 다음에 그 아래쪽 후두, 이 부입니다. 쉽게 말해서 코부터 이렇게 기관까지 가는 통로라고 생각하시면 됩니다. 네. 코골이란 수면 중에 상기도가 진동을 해서 떨려서 나오는 소음입니다. 그래서 그리고 수면 무호흡증은 말 그대로 수면, 자는 중에 무, 호흡, 숨을 안 쉰다. 그래서 수면 중에 숨을 멈추는 것을 수면 무호흡이라고 합니다. 네. 평소에 일단 코를 골지 않는 분들도 간혹 코를 골 때가 있습니다. 그럴 때는 우리가 오늘 피곤하신가 보다라고 생각을 하는데 이 피곤한 정도와 코골이 현상, 증상하고도 좀 연관성이 많습니까? 네, 맞습니다. 피곤하면 우리가 힘이 빠지지 않습니까? 예. 근육도 힘이 빠집니다. 그럼 근육이 처지게 돼요. 그래서 모관이 좁아지면 코골이나 수면 무호흡이 생기는데 목 안에 있는 근육도 힘이 빠져서 좁아져서 그래서 피곤할 때는 코골이나 수면 무호흡증이 심해질 수 있습니다. 네. 이러한 코골이가 심해지면요 수면 무호흡증으로까지 이어질 수 있다고 하기 때문에 코성 환경에 대해서 조금 더 관심을 가지셔야 될 텐데요. 그렇다면은 과연 이 코골이와 수면 무호흡증은 어떤 원인 때문에 발생하는 현상인지 좀 더 구체적으로 들어보겠습니다. 네, 코골이는 말씀드렸듯이 좁아져서 생깁니다. 그래서 숨 쉬는 길이 좁아지면 코골이가 생기고요. 창문 같은 경우도 태풍이 불 때, 바람이 많이 불 때 창문이 완전 열려 있으면 소리가 안 나는데 완전 닫혀서 소리가 안 나지만 살짝 열려 있으면 또 바람 소리가 들립니다. 그래서 예. 좁아지면 그 부분이 주변이 진동을 해서 소리가 나고 그게 바로 코골이고요. 수면 무호흡은 이렇게 좁아지다가 완전히 좁아져서 닫혀버리면 숨을 안 쉬겠죠. 그래서 말 그대로 무호흡. 이게 대부분을 차지하고 폐쇄성 수면 무호흡이라고 합니다. 90% 이상이고요. 수면 무호흡에 또 다른 원인이 있습니다. 그것은 중추성이라고 하고 숨 쉬라는 신호를 안 주는 겁니다. 그러니까 우리가 뇌에서 신호가 가면 폐가 이렇게 부풀어 오르면서 숨이 코를 통해서 들어가게 되거든요. 근데 뇌에 어떤 질환이 있거나 아니면 심장이 안 좋으면 혈액순환이 안 되면서 뇌로 그런 상태를 전달을 잘 못하게 됩니다. 그러면 신호가 안 가면 노력이 없어져서 숨을 안 쉬는 것, 이게 중추성입니다. 이것은 다행히도 많은 비율을 차지하고 있지는 않습니다. 네. 원인은 소아하고 성인이 조금 다릅니다. 소아는 편도아데노이드 비대가 가장 큰 원인이고요. 대부분을 차지합니다. 그리고 코질환, 비염이나 비중격 망고, 부비동염이 있으면 코가 막혀서 또 코골이와 수면 무호흡증을 일으키고요. 그리고 비만, 그리고 여러 가지 다운 증후군이라든지 여러 증후군이 있으면 위쪽에 얼굴 쪽에 골격이 좀 좋지 않은 쪽으로 그 형성이 되기 때문에 코골이와 수면 무호흡증을 일으킬 수 있습니다.
아데노이드는 코에서 가장 깊숙한 부분에 있는 편도입니다. 그래서 내시경을 보면 이렇게 볼록 튀어나와 있습니다. 그래서 쉽게 생각하면 코로나 검사 한 번씩 해보셨을 건데 그 코로나 검사를 할 때 코를 통해서 면봉이 닿는 부위가 바로 아데노이드 이 위치에 있습니다. 네. 그리고 보시면 보통은 했을 때 목이 이렇게 공간이 넓은데 이 환자를 보시면 이게 편도인데 편도가 목공을 다 막고 있죠. 그래서 코골이나 수면 무호흡이 결국은 목 안이 좁아서 발생하는 건데 그 아데노이드가 크거나 편도가 커서 코 뒤쪽이든 입 안이든 좁혀서 코골이나 수면 무호흡증이 생기게 됩니다. 성인 같은 경우에는 소아에서 흔한 원인이 편도 아데노이드 비대에 코질환, 비만, 골격 이상에다가 거기에다 입천장하고 구인두척벽이라는 것은 했을 때 편도 부분의 옆쪽에 했을 때 보이는 옆쪽 벽을 말하는데 이쪽이거나 아니면 혀가 커지거나 처져서 이런 원인도 있고요. 그리고 성인인 경우에는 뭐 술, 담배를 하면 또 근육의 긴장이 떨어지고 또 나이가 들면 들수록 근육의 긴장이 떨어져서 근육이 처져서 이런 코골이와 수면 무호흡증이 발생합니다. 네. 또 불면증 있는 분들 보면 이제 약물에 의존할 수 있는데 그 수면제가 코골이를 유발할 수 있다라는 말도 있습니다. 사실입니까? 네, 맞습니다. 보통 이제 신경을 많이 쓸 때나 스트레스를 받는 일이 있으면 한 번씩 잠을 못 자는 경험이 있을 거예요. 네. 저도 그렇고요. 그러면 이제 불면증이 생기는데 결국 그 불면증 치료제는 진정제입니다. 뇌의 그런 이제 활발한 생각을 좀 진정시켜 주는데 그것이 뇌에만 작용하는 것이 아니고 근육에도 일부 작용을 하거든요. 그래서 근육이 조금 진정이 되면 힘이 떨어지고 그러면 목 안에 있는 근육도 힘이 떨어지면 처져버립니다. 그러면 이제 목 안이 좁아지고 코골이가 발생할 수 있습니다. 네. 비슷한 원리로 코골이를 유발을 하는 거네요. 네. 단순한 잠버릇이 아니라 이제는 엄연한 질환으로 인식을 해주셔야 될 것 같은데요. 단순히 코 고는 소리가 나는 증상 이상의 또 증상이 있을 것 같습니다. 어떤 증상들을 좀 동반할까요? 성인하고 소아하고 조금 다르거든요. 성인 같은 경우는 코 고는 소리가 제일 흔하죠. 코 고는 소리와 이제 무호흡이 있으면 컥컥거리는 이런 소리가 날 거고 네. 그리고 자주 깨게 됩니다. 그래서 피로해지고 그럼 집중력도 떨어지고 낮에 계속 졸립고 졸음운전도 할 수 있고 그리고 업무 사고 그리고 두통이 생길 수 있는데 보통 특징적인 게 아침에 생기는 두통이 성인 코골이와 수면 무호흡증의 흔한 증상입니다. 그리고 소아 같은 경우는 성인과 마찬가지로 코를 골고 컥컥거리고 자주 깰 수는 있지만 근데 소아 같은 경우는 너 피곤하니? 라고 물었을 때 잘 대답을 못합니다. 피곤한지 잘 모르기 때문에. 네. 그래서 소아 같은 경우는 산만해집니다. 그리고 과잉 행동이 일어나고 또 밥맛도 일어서 식욕이 저하되고 야뇨증, 악몽 이런 증상들이 생길 수 있습니다. 네. 자, 이런 증상들이 잠시 그냥 머물다 가면 다행인데 장시간 지속이 되고 또 그 상태가 더욱더 심각해진다면은 여러모로 또 합병증까지 저희가 고민해야 되지 않을까 싶은데요. 어떤 것들이 있을까요? 수면 무호흡증과 코골이 합병증은 숨을 안 쉬면 가장 먼저 발생하는 게 우리 피에 산소가 부족해지겠죠. 산소가 부족해지면 염증이 생깁니다. 네. 염증이 생김으로 인해서 혈관이 손상되고 그리고 우리 몸에 있는 세포가 손상을 받습니다. 그래서 발생하는 합병증들은 모두 혈관과 세포 손상으로 생각하시면 이해가 쉬울 것입니다. 그래서 혈관 질환인 고혈압 그리고 여러 가지 세포 손상으로 인한 당뇨도 생길 수 있고요. 뇌경색, 뇌출혈 같은 경우도 뇌에 있는 혈관이 좁아지거나 그런 혈관 질환들, 인지기능 저하라든지 치매, 우울증 이런 뇌세포가 손상이 받는 경우 그리고 심장에도 심장 혈관이 좁아지면 이런 협심증이나 심근경색, 부정맥이 발생할 수 있고요. 그리고 또 우리 몸에 있는 세포가 손상받으면 암이 생길 수 있죠. 그리고 급사도 생길 수 있습니다. 그래서 이런 질환들이 그 1.5배에서 10배 정도 증가할 수 있습니다. 소아 같은 경우에는 아무래도 성장 저하가 생깁니다. 네. 뇌로 산소가 잘 안 가니까 부족하기 때문에 성장 호르몬이 잘 안 나옵니다. 그래서 성장 저하가 생기고 또 뇌세포가 충분한 산소 공급을 못 받으니까 뇌세포 발달도 떨어져서 지능 저하도 생길 수 있고요. 그리고 아무래도 잠을 잘 못 자니까 집중력 저하, 과다 행동, 그리고 ADHD로 잘 알고 계신 주의력 결핍, 과다 행동 장애 이런 것도 생길 수 있습니다. 그리고 또 한 가지 중요한 부분입니다. 코골이가 심하면 같이 사는 사람들이 힘듭니다. 그래서 제 환자 중에 한 분은 저는 층간 코골이 소음 처음 들어봤는데 이분은 윗집에서 도저히 못 살겠다 이러면서 자꾸 찾아온다고 합니다. 예. 그래서 밤마다 너무 큰 코골이 때문에 잠을 못 자겠다고
윗집인데도 그런 이제 코골이 화물며 윗집인데도 그런데 같이 자는 분들은 그렇죠. 얼마나 힘들겠습니까? 그래서 단체 생활에 문제가 있는 경우도 있고 또 소음뿐만 아니라 옆에 자는 분이 컥컥거리면 또 불안합니다. 그래서 옆에 큰일 난 거 아닌가 그런 불안 때문에 가족 단체 생활에 문제가 생길 수 있습니다. 네, 방금도 얘기를 해주셨지만 이 결혼 후에 심한 코골이로 각방을 써야 하나 이렇게 고민하는 부부들도 꽤 많다고 있죠. 예. 하는데요. 보통은 원인 제공자가 남편인 경우가 많더라고요. 네, 네. 근데 실제로 코골이가 여성보다 좀 남성에게 더 많이 일어나는 이유는 어디에 있을까요? 네, 우선은 코골이가 남성과 여성 차이가 있는데 우선 나이별로 차이가 있는 것부터 말씀드리겠습니다. 우선 코골이가 성인 남성이 한 40%, 여성 같은 경우는 20%를 차지하고요. 나이가 들면서 점점 증가해서 30대 남성은 한 20%, 여성은 50%인데 60세 남성은 60%, 60대 여성은 40%, 또 70세 남성은 또 70%입니다. 그러면서 나이가 들면서 아무래도 그 목안에 있는 근육도 힘을 잃어가기 때문에 코골이가 더 많이 발생합니다. 또한 코골이 환자의 한 20에서 70%에서 수면 무호흡증을 동반합니다. 그래서 코골이만 있으면 코를 좀 고는데 괜찮겠지라고 생각하시면 안 되고요. 수면 무호흡증이 있을 수 있음을 알아야 됩니다. 그리고 남자, 여자 말씀을 하셨는데 맞습니다. 남자에서 더 많이 발생합니다. 그 이유는 우선 똑같은 살이 찌더라도 남자 같은 경우는 보통 배가 나온다든가 상반신에 보통 지방이 이렇게 축적되고요. 여성 같은 경우는 상대적으로 이제 하반신, 허벅지라든지 엉덩이 이런 쪽으로 보통 지방이 가기 때문에 남자는 상반신이 목도 있지 않습니까? 그래서 아무래도 똑같은 5kg, 10kg가 찌더라도 목에 조금 더 지방이 많이 쌓여서 목을 좀 더 좁힙니다. 그리고 또 한 가지 이유는 여성에서는 좀 더 근육의 활성도가 조금 더 좋습니다. 그래서 목 안에 있는 근육이 조금 더 활성도가 좋아가지고 좀 좁아지는 것을 방지한 것 같습니다. 하지만 이런 것은 폐경 후에는 같아집니다. 네. 그래서 아마 여성 호르몬이 많은 영향을 주는 것으로 생각이 되고요. 그리고 또 유병률 중 중요한 부분이 가족력입니다. 그래서 보통 이제 부모와 자식 간의 얼굴 모양이 비슷하지 않습니까? 그래서 이제 근육과 골격도 좀 유사하고 또 편도 큰 것도 어느 정도 유전이 된 것 같습니다. 그리고 비만도 그래서 이런 가족력도 많은 영향을 주고 있습니다. 베개에 머리만 닿으면 푹 주무시는 분들이 있는 반면 수면을 취하지 못해 다음날 일과까지도 망가지는 분들도 계십니다. 아마도 그건 코골이와 수면 무호흡증 때문이 아닐까 그런 생각이 듭니다. 교수님, 네. 제가 신문에서 봤는데 네. 코골이하고 수면 무호흡증 때문에 병원을 찾는 사람이 갑자기 급증했다. 네. 이런 뉴스를 봤습니다. 네. 실제 그런가요? 최근에 코골이나 수면 무호흡증이 건강에 안 좋다는 것이 많이 밝혀졌고 홍보도 많이 되어서 환자들이 조금 더 건강을 생각해서 코골이나 수면 무호흡증을 확인하고 또 치료하기 위해서 병원을 찾는 것 같습니다. 그렇군요. 네. 그래서 일반 시민분들은 코골이와 수면 무호흡증을 어떻게 생각하고 있는지 그리고 잘 주무시는지 한번 여쭤봤거든요. 네. 화면으로 한번 만나보시죠. 좀 심하게 운동하거나 아니면은 많이 놀다가 많이 피곤한 날에 그러면은 코를 심하게 고는 것 같습니다. 수면하다가 중간에 코 골다가 호흡이 멈춰서 주변 사람들이 조금 놀래거나 본인이 깨가지고 그런 걸로 알고 있습니다. 그 수면 무호흡증을 제때 치료 안 하면 다양한 합병증 걸린다고 들었어요. 그 예전부터 입 벌리고 자면은 코골이랑 수면 무호흡증 이런 게 심하다고 들어가지고 저 코가 자주 막혀서 코 고는 것 같아서 코 세척을 하고 저녁에 무조건 자려고 노력하고 있습니다. 스트레스 안 받으려고 하고 술 많이 안 마시고 편하게 자려고 하는 것 같아요. 체중 감량을 위해서 노력을 하고 있는 것 같습니다. 자기 전에는 최대한 휴대폰 같은 걸 안 보려고 하고 그리고 제 시간에 자려고 노력하고 있습니다. 교수님, 무턱이나 주걱턱이면 코골이나 수면 무호흡증 걸릴 확률이 높다는데 사실인가요? 네, 맞습니다. 무턱이나 주걱턱이 있으면 턱의 구조가 좀 안 좋습니다. 그래서 그런 경우에는 입을 벌리고 숨을 쉬는 경우가 많아서 턱이 뒤로 조금 들어가면서 뒤에 있는 숨길이 좁아집니다. 그래서 숨길이 좁아지면 코골이와 수면 무호흡증이 심해지기 때문에 그래서 무턱이나 주걱턱이 있는 분들이 코골이나 수면 무호흡증이 있는 경우가 많습니다. 그렇다면은 이 무턱이나 주걱턱 같은 경우는 양악 수술이나 다른 어떤 좀 뭔가 치료가 필요하지 않을까요?
네. 근데 너무 미용적인 거를 추구하면 또 안 좋을 수 있어서 기능을 같이 고려해서 수술하는 게 좋습니다. 그렇군요. 이번에는요, 코골이와 수면 무호흡증에 관한 오해와 진실 그리고 궁금증까지 한 번에 알아보도록 하겠습니다. 교수님, 코골이나 수면 무호흡증을 치료하게 되면 이갈이 증상도 호전될 수 있다 이런 이야기가 있더라고요. 이건 좀 말이 안 되는 것 같은데요, 코골이하고 이갈이는? 네, 일부 환자들에서는 도움될 수 있습니다. 왜냐하면 이를 가는 원인이 긴장을 많이 해서 그렇거든요. 긴장을 많이 하는 원인을 찾아보면 스트레스 아니면 불안감, 낮에 스트레스 받은 일 있으면 잘 때도 턱이나 이 입 주변의 근육에 힘이 들어가서 이를 갈 수 있거든요. 코골이나 수면 무호흡증이 있어도 이 주변 근육에 힘이 들어갈 수 있습니다. 왜냐하면 코골이나 수면 무호흡증은 목 안의 근육이 처지거든요. 그래서 좁아져서 눌려지는 거예요. 그렇죠. 본능적으로 긴장을 해서 조금 더 공간을 넓히려고 하거든요. 긴장이 많이 되면 아무래도 이갈이가 생길 수 있는데 코골이나 수면 무호흡증 치료가 되면 그 긴장이 풀어지니까 이갈이도 좋아질 수도 있습니다. 아, 그렇군요. 이번에 궁금한 점은요. 네네. 중증 코골이 환자 있잖아요. 네. 한 번 수술해도 다시 재발할 수 있다 이런 얘기가 있더라고요. 네네. 이게 좀 말이 안 되는 것 같은데 한 번 수술했으면 치료가 된 거잖아요. 네. 심한 분들은 구조가 안 좋기도 하고 근육이 처진다든가 아니면 목 주변에 지방이 많이 끼어 있다든가 여러 가지 원인이 있을 수 있어서 중증인 분들은 아무래도 구조를 해결해도 조금 결과가 안 좋거나 또 재발을 잘 할 수 있습니다. 추가적인 구강내 장치라든지 치료를 하는 경우도 있고요. 전문의와 충분히 상의를 하고 진행하는 것이 좋을 것 같습니다. 만약에 재발했을 경우에는 또 수술하는 경우도 있나요? 네. 만약에 재발했을 때 구조적인 문제라면 수술을 할 수도 있는데 근육의 문제일 수가 있거든요. 그래서 그런 경우에는 근육의 좀 긴장도를 좀 증가시킬 수 있는 장치라든지 운동 그런 치료를 하는 경우가 더 많습니다. 그렇군요. 네. 이번에 궁금한 점은요. 꿈을 많이 꾸는 사람이 코골이와 수면 무호흡증에 시달릴 수 있다 이러던데 사실인가요? 네, 그럴 수 있습니다. 정말요? 네, 꿈을 많이 꾼다. 그러면 그만큼 자주 깼다는 말입니다. 네, 그러니까 자주 잠에서 깨는 흔한 원인이 코골이와 수면 무호흡증이라서 내가 꿈을 많이 꾼다. 그럼 내가 자주 깼구나. 그러면 코골이와 수면 무호흡증이 있을 수 있구나. 이렇게 생각할 수 있습니다. 코골이와 수면 무호흡증에 대한 궁금증, 질문이 있습니다를 통해서 확인해 봤습니다. 인생의 3분의 1을 잠을 자는데 사용한다고들 합니다. 잠을 잘 자 일상이 편해질 수밖에 없는데 밤잠을 설치게 만드는 이 두 가지 질환, 코골이와 수면 무호흡증, 과연 어떤 과정을 거쳐서 진단이 이루어지는지도 궁금합니다. 네, 진단은 가장 대표적으로 수면 다운 검사라는 것을 합니다. 이것은 아주 쉬운 검사인데요. 병원에서 하룻밤 자면 됩니다. 그래서 이런 센서들을 통해서 우리가 하룻밤 자는 동안에 뇌파는 어떤지, 그리고 이제 숨은 잘 쉬는지, 그리고 근육의 긴장도는 어떤지, 또 자세는 똑바로 자는지 옆으로 자는지, 그리고 우리 몸에 피에 충분한 산소가 있는지, 그리고 코골이 소리는 어느 정도 심한지, 그리고 심장은 잘 뛰고 있는지 이런 부분들을 측정을 하고요. 그래서 이런 부분들을 이 센서를 통해서 측정을 해서 코골이 크기와 정도를 파악합니다. 또한 호흡장애, 숨을 안 쉬는 호흡장애는 무호흡과 저호흡인데 무호흡은 말 그대로 숨을 안 쉬는 거고요. 저호흡은 숨을 얕게 쉬는 겁니다. 이것이 시간당 5번 이상이면 수면 무호흡증이라는 질병으로 진단이 됩니다. 그리고 이 수면 무호흡증은 폐쇄성과 중추성이 있는데 이것은 이 검사를 통해서 알 수 있는데 우리가 막히면 어떻게 하겠어요? 노력을 하겠죠. 숨 쉬려고 막혀 있으니까 더 큰 힘으로 이게 숨 쉬려고 막 가슴이나 배가 이제 올랐다 내렸다 하겠죠. 네. 그래서 이 벨트를 차고 있는데 이 벨트의 움직임이 있으면 노력을 하고 있으니까 폐쇄성이고요. 근데 숨은 안 쉬는데 코에 있는 이제 센서를 통해서 숨 안 쉬는 거는 확인했는데 가슴 운동도 없으면 그것은 노력이 없으니까 뇌에서 신호를 안 주는 겁니다. 그래서 이것은 중추성으로 진단할 수 있습니다. 네. 앞서 진단법 설명을 해주셨습니다만 좀 더 구체적으로 검사하는 방법에 대해서 알고 싶습니다. 네, 수면 다운 검사뿐만 아니라 이제 병력 청취, 그러니까 어떤 증상이 있는지 코골이나 수면 무호흡증 피로가 환자분들이 어느 정도 있는지 확인을 하고요. 그다음에 기저질환, 보통 수면 무호흡증이 안 좋게 할 수 있는 합병증을 유발할 수 있는 질환들 앞서 말씀드렸듯이 고혈압이나 심근경색 이런 질환들이 있는지 파악합니다. 그래서 증상이 심하지 않은 경우는 여건이 되면 검사를 하면 좋겠지만 그런 분들은 조금 심해질 때 검사를 해도 되고요. 근데 아주 심한 경우,
아주 심한 경우에는 많은 이제 합병증들을 유발할 수 있고 또한 심하지 않더라도 이제 고혈압이나 심근경색이 있으면 수면무호흡증이 조금만 있더라도 이런 질환들을 악화시킬 수 있거든요. 그래서 이런 여러 가지 상황들을 토대로 진단과 치료를 권유하기 때문에 이런 것들을 파악해야 되고요. 그리고 또 코골이와 수면무호흡증에 영향을 줄 수 있는 게 바로 생활습관입니다. 뭐 술, 담배, 식습관, 수면 습관 이런 것을 파악하는 것도 중요하고 그리고 코골이와 수면무호흡증에 영향을 주는 부위인 코와 목 안을 관찰하고 그리고 엑스레이, CT 그리고 약물유도 수면 내시경 이런 검사들을 통해서 구조적으로 어떤 문제가 있는지 그리고 어떤 치료가 좋을지 알기 위해서 이런 검사들을 시행하게 됩니다. 네, 수면 무호흡증의 진단법까지 알아봤는데요. 네. 아마도 어떻게 치료할 수 있는지를 가장 궁금해하실 것 같습니다. 증상이나 강도에 따라서 그 치료 방법도 달라질 텐데 먼저 소아의 경우에는 어떤 치료법이 적용될 수 있는지 알아보겠습니다. 네, 소아에서는 소아 코골이와 수면무호흡증의 가장 흔한 원인이 편도와 아데노이드 비대입니다. 그래서 치료는 편도와 아데노이드를 잘라내는 그것이 가장 좋은 치료입니다. 비교적 수술은 간단하고요. 수술 시간은 보통 한 20에서 30분 걸리는데 조금 그런 조직이 억센 좀 질기거나 그런 조직을 가지고 있으면 한 1시간 정도 걸릴 수도 있습니다. 그리고 이제 조금 걱정을 많이 하시는 부분이 바로 전신마취인 부분인데요. 전신마취를 꼭 해야 돼요라고 묻는 분들도 있는데 목 안을 수술하니까 우리가 목 안에 어떤 도구를 놓고 하면 구역질도 나올 수도 있고 또 협조도 잘 안 될 수 있어서 또 소아는 특히나 협조가 안 되어서 불가피하게 전신마취를 해야지 오히려 더 안전하게 수술할 수 있고요. 전신마취를 한 다음에는 입을 벌리게 한 후 편도는 목 안에 있습니다. 그래서 입을 벌리게 한 후 개고기로 교정을 하고 목 안에 보이는 그 편도를 제거를 하고요. 아데노이드는 코 제일 뒤쪽에 있습니다. 그래서 여기 있는 것이 바로 아데노이드인데 입 안으로 접근해서 하기도 하고요. 또 코로 접근해서 하기도 합니다. 예를 보여드리면 이제 5세 남자 아이였는데 코골이와 수면 무호흡증도 있고 수면 중에 땀을 많이 흘렸습니다. 그래서 편도를 보면 이렇게 많이 커져 있는 편도를 확인할 수 있고요. 잘 때 그 어머니께서 동영상을 보내주셨는데 코를 아주 심하게 골고 보면 이제 흉곽이 계속 움직입니다. 네네. 그 입도 굉장히 좀 힘들어합니다. 그래서 이제 편도 아데노이드 수술해서 보시면 이제 수술하고 나서는 보였던 이렇게 편도 이제 덩어리가 없어졌습니다. 그래서 목구멍이 아주 넓어졌고요. 그래서 넓어지고 수술이 끝나고 나서 어머니께서 너무 좋아하시면서 또 영상을 보내주셨는데 이제 아주 조용히 자고 있습니다. 그러네요. 네, 조용히 자고 있고 가슴이 움직임도 크게 없고 입도 이렇게 용쓰지 않고 아주 잘 자고 네. 있는 모습이었습니다. 편도 아데노이드 수술이 아주 좋은 수술인데 근데 합병증이 있을 수 있습니다. 그래서 통증 이게 개인마다 차이가 큽니다. 안 아픈 아이도 있고 많이 아파하는 애들도 있어요. 그래서 편도 수술하고 나면 수술하면서 이제 오후에 회진을 돌면 막 벌써 치킨 먹고 라면 먹고 이런 애들도 있습니다. 네. 안 아프니까 하면서 하나도 안 아픈데요. 수술했나요? 이런 애들도 있고요. 너무 아파서 막 울는 아이들도 있습니다. 근데 대부분은 참을 만한 정도입니다. 또 많이 걱정하시는 부분이 출혈입니다. 이것도 대부분 2주 이내에 낫는 과정에서 발생하고요. 한 2에서 5% 정도 차지합니다. 그래서 100명 수술하면 한 2명에서 한 5명 정도는 피가 날 수 있는데 이게 좀 어려운 부분이 예측과 예방이 어렵습니다. 왜냐하면 수술 부위가 모관입니다. 근데 우리가 침도 삼키고 말도 하고 음식도 먹습니다. 수술 부위가 계속 그런 혀라든지 음식에 이제 긁히게 됩니다. 그래서 우리가 보통은 다치면 반창고 붙이고 붕대 감고 이제 다른 부분이 안 닿게 보호를 하는데 그게 보호가 안 되어서 지혈을 하는 과정에서 조금 어려움이 있고 특히나 소아인 경우에는 협조가 잘 안 되어서 벌리기 잘하고 또 구역 반응만 별로 없으면 피가 나는 부위에 살짝 전기로 찢으면 되는데 거기 협조가 잘 되면 외래에서 할 수 있고 잘 안 되면 수술까지 해야 될 수도 있고 또 그 과정에서 피를 너무 많이 흘리면 수혈을 해야 될 수도 있습니다. 또 이제 모관에는 구조가 좀 바뀝니다. 편도가 있다가 없어지니까 모관이 갑자기 넓어지고 수술 부위가 낫는 과정에서 조금 흉터살로 바뀌면서 발음이나 음성 변화가 있을 수도 있습니다. 흔하진 않습니다. 또 한 가지 주의해야 할 부분은 구개혈이라고 입안 입천장이 좀 벌어지는 그런 질병이 있습니다. 근데 그것이 좀 숨어 있는 경우가 있어요. 숨어 있는 경우도 저도 한 환자에서 목젖이 갈라져 있는 환자였거든요. 근데 항상 붙어 있어서 몰랐어요. 근데 수술하고 나니까 좀 갈라져서 이런 부분이 조금 새는 부분이
말이 조금 새는 부분이 있는 그런 경우도 있을 수 있어서 이런 부분을 조금 주의를 해서 수술을 해야 됩니다. 네. 그리고 또 약물 치료도 있습니다. 약물 치료는 대표적으로 비강 스테로이드 스프레이라고 알레르기 비염 때 많이 쓰는 치료고요. 그리고 항유코트레인제라고 알레르기 비염이나 천식 때 쓰는 이제 먹는 약이 있습니다. 코 막힘이 있으면 코골이와 무호흡 심해질 수 있기 때문에 일단은 코를 뚫어주고요. 그리고 이런 비강 스테로이드 스프레이와 항유코트레인제가 편도 아데노이드 크기도 줄여준다는 연구 결과도 있습니다. 근데 효과는 크진 않습니다. 그래서 그래도 수술하기보다 한번 해볼 수 있는 치료고요. 스테로이드라고 하니까 장기간 썼을 때 우리 스테로이드 합병증에 대해서 많이 들어보셨을 건데요. 뭐 고관절 괴사라든지 여러 가지 그래서 걱정하는 분들이 있는데 이건 뿌리이기 때문에 전신적으로 흡수가 별로 안 되어서 큰 걱정을 안 하셔도 됩니다. 그리고 치과적으로 치료할 수 있는데요. 급속 상악 팽창술이라는 것이 있는데 그림을 보시면 보조개 같은 것을 장치해서 옆쪽으로 이제 밀어줍니다. 그 치아를 통해서 옆으로 밀면 코 공간이 넓어집니다. 그래서 코가 넓어지면 코 막힘을 줄여주고 그러면 코로 숨쉬는 것으로 유도하죠. 입으로 숨쉬는 것이 안 좋기 때문에 그래서 구강호흡을 개선시켜서 코로 숨쉬게 되어서 코골이와 수면무호흡증을 치료하고 보통 5에서 16세 소아나 청소년에서 치료를 할 수 있고요. 그리고 소아에서 이제 이런 치료를 다 해도 안 되면 양압기를 써야 될 수도 있습니다. 한데 이런 마스크를 끼고 잤을 때 애들은 좀 힘들합니다. 그래서 소아에서는 협조가 잘 안 되어서 다른 방법이 없는 경우에는 양압기 치료를 할 수 있습니다. 네, 코골이와 수면 무호흡증의 원인이 되는 여러 가지 질환들 가운데 소아의 경우 어떤 치료법이 필요한지 이야기 들어봤고요. 지금부터는 이제 성인의 경우에는 또 어떤 치료법들이 적용이 되는지 설명드리도록 하겠습니다. 네, 성인에서는 금연, 금주, 수면 위생, 그리고 체중 조절, 자세 치료, 양압기, 구강내장치, 수술, 구강호흡, 설화신경 자극술, 약물 치료 이렇게 다양한 치료를 환자에 맞게 적용을 하고 있습니다. 우선 금연, 금주, 수면 위생부터 말씀을 드리면 흡연자에서 수면 무호흡증이 4배에서 6배 많은 걸로 알려져 있습니다. 그래서 아마도 흡연을 하면 기도에 염증이 생기고 또한 수면이 이제 적이지 못하는 그런 영향이 있을 것으로 보이고요. 또 술을 마시면 목 안에 있는 근육도 약화되어서 목 안이 좁아져서 코골이나 수면 무호흡이 심해질 수 있고요. 그리고 또 숙면도 방해되고 이런 문제들이 생기고요. 또 코 안에 혈관이 확장이 돼서 코가 막히면 아무래도 또 코골이나 수면 무호흡증이 안 좋고요. 그리고 요즘 특히나 많은데 밤에 자기 전에 이제 휴대폰 하고 그런 경우 아주 많지 않습니까? 뭐 저도 그런 적이 많지만 그래서 불규칙한 수면과 수면 부족이 생기면 아무래도 피로해지고 그러면 상기도 있는 근육이 또 약해지고 또 불면증이 생길 수 있고 그러면 또 수면제를 복용할 수도 있고 그러면 또 수면 중 호흡이 악화되는 경우가 많이 있습니다. 그리고 비만이 아주 큰 영향을 줍니다. 그래서 코골이와 수면무호흡증의 주된 위험 요소가 비만인데요. 살이 찌면 지방이 목 안에 쌓이니까 목 안이 더 좁아집니다. 그러니까 숨길이 좁아져서 코골이가 무호흡증이 심해지고요. 체중이 10% 증가하면 수면무호흡증이 32% 증가하고요. 체중이 10% 감소하면 수면무호흡 26% 감소합니다. 그래서 수면무호흡증 합병증들이 뇌경색이나 심근경색, 고혈압, 당뇨 이런 것들이 비만이 환자도 많거든요. 그래서 건강하신 다른 분들보다 비만이 환자는 이런 병들을 가지고 있는 경우도 많고 또 위험인자인데 수면무호흡증이 거기다가 더해서 위험을 줄 수 있기 때문에 비만이 환자분에서는 적극적으로 치료를 하시는 경우가 좋고요. 그리고 고도 비만인 경우 요즘 비만 수술이 또 보험이 되어서 하는 경우가 있는데 저 환자 중에 한 분은 1시간에 100번이나 숨을 안 쉬었어요. 그분은 체중이 120kg, 130kg 정도 됐습니다. 그래서 수술하고 나서 정상 체중이 되면서 수면무호흡이 다 좋아지는 그런 분들도 있었습니다. 그리고 보통 똑바로 누우면 이제 코골이가 더 심해진 경험이 있을 텐데요. 네. 그래서 똑바로 누우면 보시면 입천장이나 혀가 중력 때문에 처지게 됩니다. 그러면 숨길이 뒤에 있거든요. 네. 그래서 똑바로 누우면 이제 악화가 됩니다. 그래서 이런 것도 수면 다운 검사를 하면 알 수 있어요. 수면 다운 검사할 때 똑바로 누웠을 때 어떤지, 또 옆으로 누웠을 때 어떤지. 이게 똑바로 누웠을 때가 옆으로 누웠을 때보다 2배 이상 심하면 자세의존성 수면무호흡증이라고 하거든요. 이런 것으로 진단이 되면 또 자세 치료를 권고하기도 합니다. 특히나 이제 마른 체형이나 여성분들은 자세의존성 수면무호흡증이 좀 더 많아서 이런 분들에게는 자세 치료가 또 도움이 조금 더 됩니다. 그리고 양압기 치료가 바로 대표적입니다. 코골이와 수면무호흡증의 주된 치료인데 본체에서 이제 바람을 불어 넣어주면 호스를 통해서 마스크를 통해서
코를 통해서 숨기를 통해서 이제 폐로 가게 됩니다. 그래서 목 안에 좁아지는 부분을 양압으로 인해서 이제 좁아지지 않게 해주는 겁니다. 그래서 보통 숨기는 이렇게 넓다고 보시면 코골이나 무호흡 있으면 이렇게 좁아지겠죠. 좁아지는 부분을 마스크를 통해서 이렇게 바람을 불어넣는 우리 풍선 분다고 생각하시면 됩니다. 풍선 이렇게 불면 안 쪼그라들고 이제 네. 팽창돼 있듯이 우리 목 안을 풍선으로 생각해서 이렇게 바람을 불어넣어주면 이렇게 열리게 됩니다. 그리고 구강내 장치라는 것이 있습니다. 사진을 보시면 틀리 같습니다. 이것도 잘 때만 착용하는 그런 장치인데 그래도 양압기에 비해서 작고 조금 간편하기 때문에 불편함은 좀 적습니다. 근데 아무래도 불편함이 적으면 효과도 조금 적습니다. 그래서 일반적으로는 경증 수면 무호흡증이나 코골이 환자에서 권고되고요. 근데 이것도 발전을 하면서 또 심한 경우에도 도움이 되는 경우들이 최근에 많이 있다고 알려져 있고요. 기존은 착용을 하면 아래턱을 앞으로 당겨줍니다. 턱이 앞으로 당겨지면 숨길이 조금 넓어지겠죠. 뒤에 있는 숨길이 넓어져서 그런 기전이고요. 장점은 불편함 적고 휴대도 편하겠죠. 손바닥만 하니까 편한 장점이 있는데 단점은 이것은 아직 의료 보험 급여가 안 돼서 비쌉니다. 아주 비싸서 좀 그런 문제가 있고 또 아래턱을 당겨보면 턱이 조금 뻐근합니다. 그래서 밤새 이렇게 있으면 턱 관절이 좀 불편할 수도 있고 입을 벌리게 되는 경우는 많이 있어서 침을 흘리는 경우도 있고 장기간 착용을 하면 교합이 변형될 수 있다고 알려져 있습니다. 지금으로부터 약 8년 전 이비인후과를 찾은 50대의 남석봉 씨. 코는 좀 이제 저희 집안 유전인지 모르지만 어릴 때부터 많이 골았어요. 저희 집 사람이 저보고 이제 코 고는 건 참겠는데 한 번씩 숨을 멈춘다. 자꾸 무섭다 그러더라고요. 그래서 이제 검사를 하게 됐죠. 여러 사람 나가서 잘 때 항상 나 코 많이 곤다 이렇게 이야기하고 독방을 잡든지 코 많이 고는 사람들끼리 모여서 자게 되거든요. 그렇게 얘기 안 하고 나면 그 다음에 엄청 비난을 많이 듣습니다. 그리고 수면 무호흡은 해보니까 제가 어느 순간 7시간, 8시간 그렇게 자는데도 불구하고 한 번씩 이제 회의를 한다든지 어떤 뭐 영화를 본다든지 하면 나도 모르는데 눈이 감겨가지고 어느 순간 기억이 없어요. 잠이 들어버려가지고. 충분한 잠을 자도 풀리지 않는 피로. 원인은 무엇일까? 코골이와 수면 무호흡증의 진단을 위해 활용되는 수면 다원 검사. 실제 잠을 자는 동안 신체의 반응과 다양한 증상을 종합적으로 평가하는 필수 검사다. 매일매일 이렇게 8시간씩 계속 보고 기록을 할 수 있다면 그게 가능하지만 그게 현실적으로 불가능합니다. 수면을 통으로 이제 지켜보고 그리고 수면 다원 검사가 단순히 뭐 코골이만 보는 게 아니고 뇌파를 봐서 얼마나 잘 자는지도 보고 근육은 괜찮은지 자세는 또 어떤지 또 우리 몸의 피에 산소는 충분한지 많은 정보들을 보기 때문에 수면 다원 검사를 해야지 치료가 필요한지 안 한지 정확하게 알 수 있습니다. 커피를 많이 드시거나 술을 많이 드시거나 뭐 그날따라 운동을 너무 많이 하시거나 그러면 평소에도 잠을 잘 못 잘 수 있거든요. 그런 검사가 잘 안 되니까 그런 평소에 잠을 잘 잘 수 있는 환경을 잘 만드는 것이 중요합니다. 8년이라는 오랜 시간 동안 그를 끈질기게 괴롭혀온 코골이와 수면 무호흡증. 평소보다 무리를 하거나 피곤한 날이면 증상이 더욱 심해져 다음날 일상생활에 있어서도 불편한 점이 많았다는데 현재 그의 상태는 어떨까? 2016년도에 저한테 처음 오셨었는데 그때 코골이가 너무 심하고 주무시다가 또 숨을 자꾸 멈추고 주변 분들이 불안해하시죠. 그래서 이제 오셔서 수면 무호흡증이 얼마나 심한지 알기 위해서 수면 다원 검사를 시행합니다. 검사를 했을 때 결과가 저희가 수면 무호흡 지수라고 하거든요. 1시간 동안 몇 번 숨을 안 쉬고 그 다음에 숨을 작게 쉬는지 안 쉬는 것과 작게 쉬는 것을 더하는 합입니다. 5번 이상이면 수면 무호흡증으로 진단이 됩니다. 그래서 환자분은 14번 정도 있으셨어요. 그래서 14번 정도면 수면 무호흡증으로 진단은 됐는데 저희가 5번에서 15번까지는 경증이거든요. 그때는 우선 치료 방법들을 권해드렸는데 우선 좀 고민을 하셨어요. 그러다가 2018년도에 점점 심해지셔서 다시 오셨습니다. 다시 검사를 해보니까 44번, 14번이었는데 44번으로 2배 이상 많이 증가했습니다. 크게 심해져서 오셔가지고 거의 3배 정도 증가했죠.
그래서 그때는 너무 심하셔서 이제 치료를 권해드렸고 그때는 양압기 치료를 시작했습니다. 교수님, 요거 제대로 쓰는지 한번 봐주세요. 네, 알겠습니다. 예. 다행히도 현재는 양압기를 매일 꾸준히 사용한 결과 증상이 많이 호전됐다는 남석봉 씨. 평소 내 몸이 보내는 수면의 이상 신호를 조기에 바로잡는 것이 건강한 삶, 행복한 일상을 만들 수 있다. 놀러 갈 때도 짐 가득가득 트렁크 채워가도 양압기도 별도로 가져갑니다. 삶의 질이 높아지기 때문에 저라면 이제 무조건 권유를 하고, 이게 수면 무호흡이 의외로 무서운 병이거든요. 지금도 계속 꾸준히 하고 기계 착용하고 있습니다. 코골이와 수면 무호흡증 환자 사례 화면을 통해서 만나봤습니다. 저희가 앞서서 약물 치료, 또 구강 치료, 양압기 사용까지 비수술적인 치료법들 소개를 해드렸는데, 이렇게 해도 증상이 호전되지 않을 경우에는 과연 또 어떤 치료가 또 이어질까요? 네, 수술을 해볼 수 있습니다. 그래서 양압기 치료 실패하면 구강내 장치라든지 수술을 해볼 수 있는데요. 수술은 크게 코수술, 목수술, 그리고 양악수술 이런 수술이 있습니다. 코수술은 코가 좁아질 수 있는 원인이 비중격 망고, 비중격이라는 거는 오른쪽 콧구멍, 왼쪽 콧구멍 나누는 막이거든요. 그 막이 휘어서 코가 막힐 수 있고, 또 비염이 있으면 코안이 부어서 좁아질 수 있습니다. 그래서 비염 수술도 시행하게 됩니다. 근데 환자분들이 코골이가 있으면 코 수술만 해주세요 이런 분들도 꽤 있습니다. 그래서 왜냐하면 이름이 코골이니까 코만 수술하면 좋아질 것이다 이런 생각을 많이 하시는데요. 그 코는 코골이와 수면 무호흡의 일부를 작용합니다. 많은 부분은 목이고요. 그래도 이제 코 수술이 좀 도움이 되는데 구강호흡, 입을 벌리면 그 뒤쪽이 숨길이 좁아지기 때문에 우선은 중요한 부분은 코로 숨쉬는 겁니다. 그래서 코가 막히신 분들은 입을 숨쉬면 먼저 우선적으로 코로 숨쉬게 만들어야 되고요. 코로 숨쉬게 하려면 코 안에 늘 넓혀줘야 되겠죠. 그래서 코 수술의 목적이고, 코 안에 넓어지면 또 공기 저항이 줄어들거든요. 저항이 줄어들면 양압기를 만약에 쓰더라도 압력을 줄일 수 있습니다. 그래서 코 안에 저항이 많이 걸리면 아무래도 강한 압력을 줘야지 이 막힌 곳을 뚫고 들어가겠죠. 그래서 그 압력이 낮으면 낮을수록 불편이 적습니다. 그래서 코 수술은 코골이나 수면 무호흡증에도 일부 도움이 되고, 그리고 양압기 쓰는 분에게도 또 도움이 됩니다. 그래서 환자분에 따라서 코가 주된 원인은 코 수술만 하고 다 좋아지신 분도 있거든요. 그래서 우선적으로 합병증도 적고 간단 수술이니까 코 수술을 먼저 해보는 것이 좋고요. 그 비중격 망곡증 이렇게 휘어 있는 부분을 이제 교정을 하고, 보통 코를 보면 이렇게 공간이 있습니다. 이제 콧살들이 있는데 이 콧살이 공간이 하나도 없죠. 완전 부어서 비염이 있는 환자인데, 이런 경우에는 공기가 안 들어가니까, 들어가기 힘드니까 우리가 숨을 쉬려면 강하게 이게 들이마셔야 됩니다. 압력이 강한 음압이 생기니까 오관이 이렇게 탁, 우리가 뭐 비닐봉지를 훅 하면 이제 비닐봉지가 탁 이렇게 닫히는 것처럼 그런 식으로 이제 되고, 코 안에 또 드물게는 이게 종양도 있을 수 있습니다. 뭐 양성 종양, 악성 종양 다 있을 수 있고, 이분 같으면 무록이 너무 커져서 코를 막는 경우에도 코골이나 무호흡증을 악화시킬 수 있습니다. 그리고 주된 치료는 이제 목 수술입니다. 결국은 코골이와 수면 무호흡증의 가장 큰 문제를 일으키는 목인데, 편도 그리고 국에는 입천장이고요. 혀, 아 했을 때 보이는 그 구조물들을 수술하게 되는 거고요. 편도가 큰 경우에는 결과가 좋습니다. 그리고 편도 수술은 비교적 합병증이 좀 적은 편이고요. 옛날에는 목젖 제거만 하기도 했거든요. 근데 목젖 제거만으로는 큰 효과가 없습니다. 그래서 요즘은 목젖 제거만은 잘 안 하고 국외 수술하면서 목젖이 너무 큰 경우에는 조금 줄여주는 그렇게 수술하고, 결국은 주된 부분은 영국의 입천장, 그리고 목 옆에 부분, 측벽이라고 하고, 그 다음에 혀 뿌리 이런 조직을 절제해서 공간을 좀 넓히고요. 그리고 절제하는 것뿐만 아니라 수술하고 나면 흉터살이 되지 않습니까? 흉터 생겨보신 분은 알겠지만 흉터로 바뀐 살은 조금 딱딱합니다. 좀 굳은 살로 바뀌죠. 그래서 목 안에 있는 그 코골이나 이제 코골이도 떨려서 생기고, 그 다음에 무호흡도 이렇게 다쳐서 처져서 생기는데, 아무래도 조금 더 긴장이 되기 때문에 조직들이 튼튼해져서 그런 이제 코골이나 수면 무호흡증에도 도움이 됩니다. 수술의 장점은 완치시킬 수 있는 유일한 방법입니다. 한국인이 제일 좋아하죠. 한 번에 해결하는 제일 좋아하는 방법입니다. 그래서 수술로 완치만 되면 장치 사용을 안 해도 됩니다. 그냥 양압기를 쓰든 구강내 장치를 하든 매일 잘 때 신경을 써야 되는데,
수술만 잘 되면 그냥 자면 되고 신경 쓸 게 하나도 없으니까 그래서 가장 좋은 치료라고도 할 수도 있는데 1차 치료를 권하지 않는 이유는 아직까지도 성공률이 높지는 않습니다. 예전에는 수술 성공률이 한 30, 40%, 요즘은 그래도 많은 발전이 이루어서 좀 높아져도 그래도 한 5, 60% 정도로 알려져 있거든요. 그래서 수술 성공률이 조금 낮은 그런 문제가 있고요. 수술 성공률을 높일 수 있습니다. 근데 저희가 못해서 안 하는 것이 아니고 많이 제거하면 할수록 합병증도 같이 증가합니다. 그래서 입천장을 예를 들어서 많이 제거하면 뻥 뚫리겠죠. 그러면 코골이나 무호흡이 줄어들겠지만 입천장이 뻥 뚫리면 코 소리가 코로 새고 음식을 먹어도 코로 넘어갈 수 있는 이런 문제가 생길 수 있거든요. 그래서 많이 제거하면 할수록 합병증이 커지기 때문에 양날의 검이라서 적절한 정도로 하다 보니까 이런 성공률이 나오는 겁니다. 그래서 그런 합병증들이 어떤 것들이 있냐 보면 우선 단기적으로는 아플 수 있고 출혈 같은 것도 있을 수 있고요. 근데 단기는 조금 고생을 하시더라도 좋아질 수 있는데 문제는 바로 장기 합병증입니다. 이물감, 또 목 안에 있는 그런 구조도 좀 변하니까 또 더 넓어지기도 하고 또 딱딱하게 받기도 하고 그래서 목소리도 변할 수도 있고 뭐 발음 장애라든지 삼킴 곤란, 구강 건조. 그래서 대부분 수술하고 3개월, 6개월, 1년 있으면 많은 부분들이 좋아지긴 하지만 영구적으로 이런 부분이 남을 수 있고 또 그런 경우에는 또 목 안이 예민하신 분들은 또 목소리가 중요하신 분들은 또 불편을 겪을 수 있습니다. 그리고 수술 방법이나 범위를 선택할 때는 어디가 막히는지를 알아야지 아무 곳이나 하는 것은 아니고요. 그렇기 위해서 우선은 코에 문제가 있는지 보기 위해서 코 내시경을 해서 코의 문제를 확인을 하고요. 그 다음에 목 검사, 해보세요 해서 편도가 큰지 확인하고요. 그 다음에 입천장이라든지 혀 위치, 그 다음에 관계 이런 것들도 확인을 해서 목 안이 좁은지 확인을 하게 됩니다. 그리고 엑스레이는 간단한 검사죠. 엑스레이 찍으면 이렇게 옆에서 봤을 때 이 까만색이 숨길이거든요. 턱이 너무 크고 뒤로 쳐져 있는지, 혀가 뒤로 쳐져 있는지 이런 것들을 엑스레이는 간단하게 여러 가지 선이 보이는데 거리를 재고 이런 분석을 하기도 합니다. 그리고 CT도 찍을 수 있는데 CT를 찍으면 요즘은 프로그램을 사용하면 어느 정도 면적까지 계산을 할 수도 있거든요. 그래서 엑스레이나 CT 같은 검사를 통해서 어디가 막히는지 확인을 하게 됩니다. 네, 수술적인 방법도 소개를 해주셨는데 네. 수술을 하려면 마취가 필수적이잖아요. 네. 그런데 안 그래도 코골이나 수면무호흡증이 있으신 분들은 그냥 수면을 하시는 것도 힘든데 네. 마취를 한다는 게 더 힘들 것 같거든요. 실제로 어떠십니까? 네, 맞습니다. 목 수술을 코골이나 수면 무호흡증 수술은 목이니까 아무래도 목 수술은 구역질도 생길 수 있고 피가 나면 잘못하면 이제 폐로 들어갈 수 있어서 전신 마취를 하는 경우가 대부분인데요. 전신 마취를 할 때도 힘들고 깰 때도 힘듭니다. 네. 그래서 보통 사람들보다 이제 목 안이 좁으니까 전신 마취를 할 때는 자고 있을 때 숨을 쉬기 위해서 튜브를 목으로 넣습니다. 그래서 기관 삭관이라고 하는데 튜브를 목으로 넣을 때 보통 사람들은 목에 공간이 어느 정도 있어서 넣어야 될 공간을 좀 쉽게 찾을 수 있는데 코골이나 수면 무호흡증 있는 분들은 목 안이 좁아서 찾기가 어려울 수 있어요. 그래서 조금 더 위험하기도 하고 어렵기도 하고요. 그렇게 삭관이 잘 되어서 수술이 잘 진행되었다고 해도 수술을 깨고 나서도 문제가 있을 수 있거든요. 수술할 때라든지 아니면 회복할 때 아프니까 진통제, 진정제 이런 것을 주는데 그런 것들이 근육의 힘을 조금 떨어뜨릴 수 있습니다. 우리가 보통 사람들은 공간이 이 정도 있다고 하면 조금 좁아져도 한 이 정도 괜찮습니다. 근데 좁은 분들은 만약에 진정제나 이런 것에서 이렇게 완전히 좁아지면 막혀가지고 또 위험할 수 있어서 주의가 필요합니다. 네. 그리고 비염이 있으면 코골이가 있을 확률이 더 높다라는 말을 또 들은 것 같은데요. 그렇다면 비염 치료하고 코골이 치료를 한 번의 수술적 치료를 통해서 해결할 수는 없을까요? 네, 할 수 있습니다. 한 번에 할 수도 있고 나누어서 할 수도 있는데 장단점이 있습니다. 한국인들이 좋아하는 한 번에 해결하는 것은 대부분들 환자분들한테도 한 번에 할 수 있고 나누어서 할 수 있다면 대부분 한 번에 하기를 원하긴 하시던데 한 번에 하면 아무래도 코와 목을 같이 하니까 더 힘듭니다. 그래서 코 수술을 하면 수술하고 나서 이제 붓고 그런 이제 피 안 나도록 꺼져다 놓고 해서 코가 막힐 수 있거든요. 그럼 입으로 숨 쉬어야 되는데 목 수술을 하면 목도 아파요. 그래서 이제 더 고생은 좀 더 하시는데 그래도 한 번에 하니까 입원도 한 번 하고 그러니까 시간도 한 번만 내면 되고 시간이나 비용 쪽에서 도움이 되고요.
나누어서 하면 코 수술했을 때는 입으로 쓰면 되고 목 수술했을 때는 코로 쓰면 되니까 불편하면 훨씬 적습니다. 하지만 2번 시간을 내야 되고 또 2번 입원해야 되고 또 2번 수술해야 되고 그래서 이거는 성향에 따라서 달려 있어서 좀 더 원하시는 대로 선택을 할 수 있습니다. 네. 코골이와 수면 무호흡증을 치료를 할 때 상기도 폐쇄 여부가 중요하다고 말씀해 주셨는데 네. 그럼 어떤 방법으로 그 폐쇄 여부를 좀 진단을 할 수 있을까요? 네, 엑스레이하고 CT도 좋은 방법인데 최근에는 약물 유도 수면 내시경이라는 것을 사용을 하고 있습니다. 이 방법으로 수술에 적절한 환자를 선택을 하고 또 수술 방법도 이 검사를 통해서 하는데 하는 방법은 수면 내시경하고 비슷합니다. 위 내시경을 해보신 적이 있으시면 아시겠지만 위내시경은 똑바로 누워서 이제 수면 내시경 요즘 많이 해서 수면제를 들어가면 이제 자고 있을 때 내시경을 입으로 넣어서 위를 보는 거잖아요. 모든 것이 똑같은데 이 검사는 코로 넣어서 목을 봅니다. 네, 그래서 방법이나 이런 것들은 비슷하고요. 검사 부위만 다르고 엑스레이나 CT에 비해서 좀 더 낫다고 알려져 있습니다. 더 생리적이라고 하는데 그 이유는 지금 깨어 있을 때는 지금 코를 안 골지 않습니까? 근데 엑스레이나 CT는 깨어 있을 때 검사하는 겁니다. 지금 코를 안 골고 있을 때, 처지지 않았을 때. 근데 이 검사는 수면제를 줘서 자고 있을 때, 코를 골고 무호흡증이 발생했은 그 순간에 내시경을 넣어서 보기 때문에 실제 어디가 막히고 어디가 처지는지 확인이 가능하기 때문에 조금 더 좋은 검사입니다. 처음에 이것이 도입이 됐을 때는 조금 바로 소개가 됐을 때 바로 많은 분들이 쓰지는 않았어요. 왜냐하면 수면제를 쓰기 때문에 수면제 써서 자는 잠하고 밤에 자는 잠하고 똑같아? 이런 의심을 할 수 있거든요. 그럼 네. 믿을 수 있어? 이럴 수 있는데 저도 이것이 궁금해서 이제 연구를 했고 비교를 해보니까 한 환자에서 수면제를 썼을 때 검사하는 것과 밤에 잘 때 검사하는 걸 비교해보니까 비슷하더라고요. 네. 그래서 지금은 이제 어느 정도 신뢰성이 확보가 되어서 많이 하고 있습니다. 방치하면 다양한 합병증으로부터 자신의 건강을 해칠 수 있는 바로 코골이와 수면 무호흡증. 그래서 이번에는요, 코골이와 수면 무호흡증에 관한 시청자 사연들을 모아봤습니다. 교수님, 해결해 주셔야 됩니다. 알겠습니다. 수면 무호흡증으로 치료를 받고 있는 50대 남성분의 사연입니다. 이분이요, 최근 중증 수면 무호흡증을 진단받아서요, 의사 선생님과 상의해서 양압기 치료를 받고 있다고 합니다. 근데 양압기를 사용하니까 확실히 효과가 있는 모양이에요. 피곤함까지도 좀 덜어내는 듯한 느낌을 받았다고 합니다. 양압기를 평생 동안 착용해야 되는 건지, 아니면 조금 호전됐다 싶으면 일주일에 한 2, 3회만 사용해도 되는 건지 굉장히 귀찮은 모양인데요. 네, 해결해 주셔야 될 것 같습니다. 안타깝지만 평생 써야 됩니다. 양압기라는 게 그런 겁니까? 네, 그래서 저는 설명을 드릴 때 안경이라고 설명드리거든요. 그러니까 안경 낀다고 막 시력이 좋아지거나, 잘 보인다고 해서 안경 벗으면 또 잘 보이지 않잖아요. 똑같이 안경을 또 매일 쓰지 않습니까? 양압기도 똑같습니다. 그래서 매일 써야 되고 착용할 때만 좋습니다. 그래서 가능하면 그래도 70% 이상은 사용을 권해드립니다. 왜냐하면 많은 연구를 통해서 하루에 4시간 이상 70% 이상의 날들을 썼을 때 건강에 도움이 된다고 알려져서 그래서 일주일 중에 한 최소한 한 5일 이상은 사용해 줄 것을 권해드립니다. 갑자기 이런 생각이 드네요. 양압기는 습관이다. 네. 건강을 위해서 매일 챙겨야 되는 습관입니다. 그렇군요. 네. 이번 사연은요, 잠버릇이 너무 고약한 40대 남자분의 사연인데요. 이분이 평소에 잠이 드는 것이 어려워가지고 네. 처방을 받아서 수면제를 복용하고 있다고 합니다. 최근 들어 코골이 증상이 점점 심해지는 것 같아서 수면 다원 검사를 받아보려고 좀 한대요. 네. 그런데 이분은 지금 수면제를 드시고 계시잖아요. 네. 근데 수면제를 먹으면 수면 다원 검사에 오류가 발생하지는 않는지, 검사가 제대로 되는 건지 좀 걱정이 된다고 하네요. 검사를 갔는데 잠이 안 올 수는 없잖아요. 네. 어떻게 해야 되나요? 네. 수면제 그냥 복용하면 됩니다. 왜냐하면 수면 다원 검사는 평소 자는 잠하고 똑같이 하는 게 가장 결과가 좋거든요. 그래서 평소에 수면제를 먹고 자는 분은 평소에 수면제를 드시고 검사를 하면 됩니다. 특히나 수면 다원 검사는 낯선 공간에 자는데 잠을 더 못 잘 수 있어요. 자는 것을 보는 검사인데 못 주무시면 검사 자체가 안 됩니다. 모순이네요. 그래서 특히 못 주무시는 분이 평소에 수면제 드시는 분은 평소하고 똑같이 수면제를 드시고 검사를 받으시면 됩니다. 본인이 코 고는 걸 느끼는 분도 계시고, 네. 숨을 이렇게 안 쉬었구나라고 해서 벌떡 깨시는 분도 계시고, 네. 이가라서 자기 소리에 놀래서 깨시는 분도 계신데, 이분들이 수면제를 먹는 게 도움이 될까요? 아닙니다. 그런 분들은 수면제를 드시면 더 심해질 수 있거든요.
그러니까 수면제를 드시면 우리가 진정되잖아요. 근육도 일부 좀 진정시킬 수 있어요. 그래서 모관의 근육이 처지면 숨길이 더 좁아집니다. 네, 더 심해질 수 있어서 그런 분들은 수면제를 좀 조심해서 사용하는 게 좋습니다. 네, TV 메디컬 약선 오늘 이 시간에는 코골이와 수면 무호흡증의 진단과 치료법에 대해서 자세히 알아봤습니다. 네. 교수님 끝으로 시청자분들께 당부의 한 말씀 부탁드릴게요. 네, 코골이와 수면 무호흡증은 생각보다 흔히 있어서 저희 주변에도 많이 있고 또 저도 있을 수 있거든요. 그렇다 보니까 환자분들이 이걸 치료를 해야 되는지 잘 모르는 경우가 많습니다. 하지만 제가 설명드렸듯이 이런 많은 합병증들을 일으킬 수 있고 우리 건강을 위해서 꼭 치료를 해야 되는 질병이기 때문에 이 부분 명심하시고 코골이나 수면 무호흡증이 심하시면 꼭 적절한 진단과 치료를 받으시면 좋겠습니다. 네. 외형적으로 아무리 멋지고 예쁜 코라고 하더라도 코 속 환경이 좋지 않다면 우리가 건강한 코라고 말할 수 없지 않습니까? 네. 코골이를 단순히 잠버릇이라 생각하지 마시고 정밀한 검사 또 내게 맞는 치료법을 통해서 이 코골이 지옥에서 꼭 해방되시길 바라겠습니다. 네, 답답한 숨길을 시원하게 열어주셨죠. 이비인후과의 허정재 교수님, 오늘 말씀 고맙습니다. 고맙습니다. 네, 감사합니다. 출장에 자주 운전을 많이 하시는 분이 있었습니다. 다른 경북에 사시는 분이었는데 매일 이제 장거리 운전을 해야 되는데 졸음 운전이 너무 심해서 사고 날 뻔한 적이 무척 많아. 실제 사고도 났었고 그분이 치료가 잘 되어서 그런 것들이 하나도 없어지니까 생활이 너무 행복해졌다 하더라고요. 항상 불안하고 그랬는데 그런 분도 있었고 또한 이제 코골이가 너무 심해서 각방을 쓰고 또 가족들한테 항상 이제 질타를 받고 구박받던데 치료가 잘 되어서 이제 또 잠도 같이 자고 이제 가족 여행을 가도 행복하게 여행을 할 수 있어서 좋았던 그런 사연들을 보면서 보람을 느낄 때가 많았습니다. 네, 이비인후과 질환은 만성 질환들이 많습니다. 저는 특히 코 질환을 보기 때문에 알레르기, 비염 이것도 평생 가고요. 코골이나 수면 무호흡증도 평생 이제 관리를 잘 해야 되는 질환들입니다. 흔히 축농증을 말하는 부비농염 같은 경우도 만성 질환이거든요. 그래서 이런 만성 질환들을 많이 보다 보니까 어떻게 하면 이런 질환들을 또 한 방에 해결할 수 있을까 그런 고민들을 많이 하게 되고 그런 약들이나 뭐 수술이라든지 치료 방법들이 있으면 환자들도 그런 만성 질환에서 벗어날 수 있기 때문에 장기적으로 치료하지 않아도 되는 빠르게 효과적으로 치료할 수 있는 방법들을 이제 연구를 하고 있고 개발되었으면 좋겠습니다. 만나면 좋은 친구 MBC